ไพโรจน์ซาวด์ สร้างสรรค์กันตรึมดี มีคุณภาพ ចាចាចា តនាងទៅរកស្វាកញ្ចៅអើយ ទៅអា។ ខេចេតក្តៅខ្លាំង បងចុះភ្នំឡើងភ្នំ ខេចេតក្តៅខ្លាំង បងចុះភ្នំឡើងភ្នំ ឃើញតាអង្គុយយំគិតពូលក្រមអូប្រៃអើយ គិតប្រាប់ចៅទុក ថាតានំទៅអើយបងត្រីអើយ គិតប្រាប់ចៅទុក ថាតានំទៅបងត្រី ក្មេងស្រីស្រីក្លីកខខ្លីចោះស្វាក្រមអើយ តានំដាច់ខ្យល់ ជិច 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 ចាស់ហើយកញ្ចង់ស្វាកញ្ចៅ តាទៅដល់ច្រាំងអូ អាយិះមោហោចង់យំអើយ តាទៅដល់មឹកអូ អាយ៉ាស់មោហោចង់យំ មេឃបាំងស្រទុំលើចុះស្វាក្រមមកផ្ញើយាយ តាមកដល់មុខផ្ទះ យាយទៅនឹងតាឯណាត្រីអើយ តាទៅដល់មុខផ្ទះ យាយទៅនឹងតាឯណាត្រី យើងឃើញក្រុមកចៃកចៃលើចុះស្វាក្រមនឹកដល់ពីយាយនៅក្រមុំ ចាឆា យាយអញអង្គុយឆាកស្លា មើលតាភ្នែកតូចភ្នែកធំអើយ យាយអង្គុយឆាកស្លា មើលតាភ្នែកតូចភ្នែកធំ ត្រីតូចត្រីធំ មិនស្វាក្រមមោថយ តានេះ យើងឃើញក្រុមស្មក់ស្ដើង នឹកតែសាច់វានងភុយភុយភុយអើយ ឃើញក្រុមស្មក់ស្ដើង យើងនឹកតែសាច់នងភុយ យី ហូបប៉ះក្រុមសួយ លេចគួយក្រុមវះល្ងាចអើយ យើងថានឹងមិនហូបហើយ តែឃ្លានយាយ ក៏លើយពុលក្រុមរកងឹតអូរ ហិច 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 ចាឆាឆា អាពីយទោះនៅយាយនៅមិនបានត្រីមកផ្ញើយាយទេ ឡែកតាហល់ក្រុមរកងឹតអូរ ឃើញស្មក់ស្ដើងយើងនឹកតាសាច់ភុយ ចាក់ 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 ហិច ហិច អី ផពុលផង តនាងទៅចាក់អន្ទង់ ទៅចាក់អន្ទង់ម្ដង ហិច ហិច ស្គាល់អន្ទង់អា ស្គាល់ ស្គាល់អន្ទង់ ដើរចាក់អន្ទង់អា រួបរងនៅតាមស្រះអើយ ដើរចាក់អន្ទង់អើយ រួបរងនៅតាមស្រះ បនត្រាទឹកខាងអា ដើរចាក់អន្ទង់ចាប់ត្រី បនត្រាទឹកខា ដើរចាក់អន្ទង់ចាប់ត្រី ចាំរុបខិនបង ដងវាមិនមែនខ្លីអើយ ចាំរុបខិនបង ដងវាមិនមែនខ្លី បងចាក់ដល់ដី វាខ្លីមិនដល់អន្ទង់ បងចាក់ដល់ដី មិនវាខ្លីមិនដល់អន្ទង់ ទីបងថាចិនរុបវែងហើយ មិនក៏ខ្លីឡើយ ហិច ហិច ចាក់ទៅចាក់មក មោហវាបាត់ប្រងអើយ ចាក់ទៅចាក់មក មោហវាបាត់ប្រង ឃ្លានហូបអន្ទង់ ទុកយួរតតំអាប្រេត ក្លៀនហូបអាន់ទួង ទុកយួរតោតំអាប្រេត បងបានទួងពីរ អាមួយទុកផាត់ណាភេទនើយ បងបានទួងពីរ អាមួយទុកផាត់ភេទនើយ អាមួយទំប្រេត រះប្រៅរ៉ាន់ដេងក្លឹកគ្រី អាមួយទំប្រេត រះប្រៅរ៉ាន់ដេងក្លឹកគ្រី បងពឹលក្រុមសលេងបងមិនសូវព្រោះ ស្អត់នេះ ហិច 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 ចាក់តូចចាក់ម៉ូ ម៉ូវាបាត់ព្រួងអើយ ចាក់តូចចាក់ម៉ូ ម៉ូវាបាត់ព្រួង ក្លៀនហូបអាន់ទួង ទុកយួរមកទំអាប្រេត ក្លៀនហូបអាន់ទួង បងទុកយួរមកទំអាប្រេត បងបានទួងពីរ អាមួយទុកផាត់ណាភេទនើយ បងបានទួងពីរ អាមួយទុកផាត់ភេទនើយ អាមួយទំប្រេត រះប្រៅរ៉ាន់ដេងក្លឹកគ្រី អាមួយទំប្រេត រះប្រៅរ៉ាន់ដេងក្លឹកគ្រី ឆ្ងាញ់ណាស់ញ៉ាង ឈិច ឈិច អីមិនក៏កើតមកមិនស្គាល់ទួងយោ ចាច់ឆា បងចាក់អាន់ទួង ក្បាលវាល្អីល្អី ចាក់ត្រូវអាន់ទួង ក្បាលវាល្អីល្អី បងភេទបងភី គេហៅអាន់ទួងអាបា បងភេទបងភី គេហៅអាន់ទួងអាបា បងបានអាន់ទួង យកអោយនៅស្រីងា បងបានអាន់ទួង យកមកអោយនៅស្រីងា នាងស្រែកអាយ៉ា អានេះគេហៅថាអាន់តាំងអាព្រួង នាងស្រែកអាយ៉ា នេះហើយអាន់តាំងអាព្រួងអើយ កុំឲ្យផ្លែនើនាង អាន់តាំងព្រួង ឈិច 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 បើផ្លែក៏ទួងប្រាំង។